같은데 분위기가 수상하다. 오전까지 다 먹다 오후까지 따야 돼. 뭐 오늘 오전에 따고 오후에 따고 그게 없어요. 이거 오후에도 따실 거예요? 오늘? 이럴 땐 별 수 없다. 포기해야 속이 편안하다. 그래도 열심히 해도 어머니 탐나요. 저는 나이 많이 먹었어도 어머니는 저보다 나이 더 많이 있어요. 아직도 애기라 애기처럼 만나고 있어요. 종아리 맞으니까 더 센스니까요. 그렇죠? 오늘 막 나올까 있잖아요. 열심히 해야 돼.